하루는 공포 영화가 보고 싶었어. 그날따라 겁을 상실한 건지. 그런데 영화를 보는 도중 이상한 소리가 나는 거야. 틱. 그리고 조금 있다가 탁. 처음엔 그냥 무시했어. 근데 또 시간이 지나니까 소리가 나는 거야. 커피포트를 껐다 켜는 듯한 스위치를 누르는 소리였어. 근데 그 소리가 점점 가깝게 들리는 거야. 아무리 들어도 이젠 내 방 어딘가 들리는 소리였어. 근데 방을 둘러보기엔 너무 무서운 거야. 근데 갑자기 소리가 반복되는 거야. 틱탁 틱탁. 더 이상 외면할 수 없는 소리에 고개를 돌렸어. 원룸엔 두꺼비 집이 방 안 현관 쪽에 있잖아. 어떤 여자가 서서 두꺼비 집을 미친 듯이 올렸다 내렸다 하며 날 보며 웃고 있더라. 나는 결국 기절했어. 근데 더 무서운 건 두꺼비 집을 내렸다 올렸다 했는데 어떻게 계속 영화를 볼 수 있었던 걸까?